เอ๋ พี่น้องเพื่อนๆ จ๋า สวัสดีจ้ะ ยายทีซีเลิกงานมาจ้ะ เพื่อนๆ พี่น้องทุกผู้ทุกคน นั่นล่ะ มาฮอดบ้าน สิเว้าหนึ่งให้ฟัง มาฮอดบ้าน มาเปิดตู้จดหมาย ฮู้บ่ว่าพ้ออิหยัง ยายทีซีเฮ็ดงานมามีเมื่อย เข่าอ่อนเมื่อยกว่าเก่า ขอกำลังใจเพื่อนๆ จ้ะ มาให้กำลังใจแหน่ มาเบิ่งอัน มาเปิดเบิ่งอันยูทูบ กับเพื่อนก็หายอีกตามเดิมจ้ะ หายดีๆ เพื่อนก็ได้ คือเสียดีแท้บุ เลยบ่ปลูกให้เลิกๆ แหน่ อันต้นตะไคร้นั่นก็ได้ เพื่อนๆ จ๋า ผู้ใดเบิ่งคลิปนี้แล้วก็ปลูกตะไคร้ให้ยายทีซีก็ปลูก ขุดลงเลิกๆ เด้อจ้ะ ขุดเลิกๆ อยู่โดนๆ มันค่อยบ่ปิว นั่นล่ะ มื้อใดก็ให้แต่ยายทีซีจ่มว่าเพื่อนหาย ตามหาเพื่อนตามเดิม แล้วก็นี่ล่ะ เลิกงานมาก็บ่เฮ็ดฮอดแนวกิน เห็นบ่ มีกินตามที่มีเด้อเพื่อนๆ เด้อ เห็นบ่ กินตามที่มีจ้ะ ส้มตำกับอัน บ่เฮ็ดให้เบิ่งดอก กินส้มตำกับแคบหมูนิดๆ หน่อยๆ แล้วก็ต้มลูกชิ้น เห็นบ่ ต้มลูกชิ้นกับเนื้อเปื่อย เห็นบ่ กินตามที่มีจ้ะ ขี้คร้านเฮ็ด นั่นล่ะ เพื่อนๆ ก็อย่าว่ากันเด้อ ยายทีซีบ่ได้เฮ็ดแนวกิน กินตามที่มี นั่นล่ะ ยายทีซีมาขอกำลังใจว่าหยังฮู้บ่ เว้ากันก่อน จะฟ้าวหนีไปไสเด้อ เว้ากันก่อน ฟังก่อน ให้ยายทีซีจ่มให้ฟังจากเขาเนี่ย มาเปิดซองจดหมายพี่น้องเอ้ย เพื่อนๆ เอ้ย เบิ่งเนี่ย ค่าบิน ค่าบินยายทีซี เบิ่งเนี่ยจ้ะ เห็นบ่ 501.20 ยูโรจ้ะ เพื่อนๆ จ๋า ยายทีซีเข่าอ่อน ค่าไฟอิหยังมาโพดมาโพแท้ ยายทีซีเปลี่ยนอันสายใหม่จ้ะ ตะกี้เป็น EDF เดี๋ยวนี้เปลี่ยนมาเป็นเอเนอร์จี เอเนอร์จี แพงคักแพงแน่ มื้ออื่นยายทีซีสิโทรไปด่าเขาอยู่ว่ามันเป็นหยังคือแพงกะด้อแท้ จั่งซี้นะ หาเงินมาก็บ่พอใช้พี่น้องเอ้ย แต่สิมาค่าเช่าบ้าน ค่าน้ำ ค่าไฟ ค่าอันผ่อนนั่นผ่อนนี่หมดจ้ะ เงินเดือนพันกว่าน่ะ เดี๋ยวโตนยายทีซีบอกเพื่อนๆ มึงดู เข่าอ่อน หมดอารมณ์เลย เห็นค่าบิลมาหลาย เมื่อย เมื่อย อารมณ์บ่จ่อยเลยจ้ะ ก็เลยอยากมาระบายให้เพื่อนๆ ได้ฟัง มาให้กำลังใจยายทีซีแหน่ เออ เงินหลาย เข่าอ่อนเลยจ้ะ เข่าอ่อนเลย นั่นล่ะ เฮ้ย จักสิให้ว่าจั่งใด จำเป็นก็ต้องจ่ายแหละเนาะจ้ะ มันก็จ่มไปซั่นล่ะ ก็จำเป็นต้องจ่ายแหละ แต่ว่าก็สิโทรไปด่าเขาอยู่ สิไปโทรไปว่าเขาอยู่ เป็นหยังคือแพงแท้จั่งซี้นะ ตอนเว้าแรกๆ คือบ่เป็นแนวนี้จั่งซี้ นั่นล่ะ ซั่นเด้ นั่นล่ะ เพื่อนๆ จ๋า เข้ามาเบิ่งคลิปนี้แล้วก็มาปลูกตะไคร้ให้ยายทีซีแหน่เด้อจ้ะ ปลูกแน่นๆ ขุดเลิกๆ เด้อ นั่นล่ะ อย่าโตนแหน่ สู้ต่อไป ผัวก็บ่มีหาเลี้ยง หาเลี้ยงเจ้าของเองจ้ะ นะ นั่นล่ะ จ่มให้ฟังแล้วก็มื้อนี้ก็มากินนำกันจ้ะ ยายทีซีก็บ่เฮ็ดหยังดอกมื้อนี้ กินอันเก่า กินที่มีจ้ะ มาเด้อ กินที่มี กินส้มตำกับอันนี้ล่ะจ้ะ ต้มก๋วยเตี๋ยวน่ะ เพื่อนๆ เห็นอยู่ดอก ต้มก๋วยเตี๋ยวเฮ็ดผู้เดียว เฮ็ดกินผู้เดียว เฮ็ดหลาย กินตามที่มี ยอดมะเขือเทศน้อย ไปเล็มมา อยากก็ไปเล็มมาจ้ะ ตัวตนเนี่ย อยากเป็นยูทูบเบอร์ ค่าใช้จ่ายก็หลายหลายพี่น้อง แต่ตนบ่ ดูน่ะ ค่าไฟมานอนหลับบ่มื้อแลง ขออนุญาตจ่มด้วยจ้ะ กินไปจ่มไป ยายสิไปเฮ็ดงาน เฮ็ดมื้อหยุดมื้อบ่จ้ะ โรงแรมบ่ทันได้เปิด ผู้ใดก็ติดตามอยู่เนาะ ยายสิเฮ็ดงานโรงแรมจ้ะ เป็นพนักงานทำความสะอาดนั่นล่ะ อย่าถิ่มอย่าปะไปทางไหนเด้อ เหลือตนเนี่ย ข้าวไปมาหลายข้าวอ่อนแล้ว สู้ผู้เดียวพี่น้อง มีผัวหาเลี้ยง เป็นนำเจ้าของนำหลาย เจ้าของบ่มักแสวงหา มักอิสระจ้ะ ยายซิซี่มักอิสระ อยากกินก็กิน อยากนอนก็นอน อยู่ที่เฮาเลือกนำล่ะพี่น้อง มันบ่มีผู้ใด คนดีๆ ที่มากั้นอาสาเฮาดอกพี่น้อง ซุมื้อนี้ หายาก ผัวฝรั่ง ผู้ใดหาได้ก็โชคดีไป ยายซิบ่นี่หรอก มักอิสระ อิสระก็ได้รับผิดชอบเองสิละจ้ะ ค่าบิล ค่าน้ำ ค่าไฟมาก็หูอื้อ บ่เหลือ สิ้นเดือนหนึ่งมาบ่เหลือจ้ะ เพื่อนๆ ว่า อย่าคิดว่าอยู่เมืองนอกมันสิดี สิร่ำสิรวย สิมีเงินเด้อจ้ะเพื่อนๆ ผู้เบิ่งมาอยู่แท้ๆ น่ะ สิรู้ว่าการครองชีพอยู่นี่น่ะ แพง เงินเดือน 1,000 กว่า หักค่านั่นค่านี่ก็หมดแล้วจ้ะ เนี่ย บ่น่ะ ยายซิซี่หูอื้อแล้ว นอนบ่หลับมื้อแลง ไตตนบ่ สู้ไปจ้ะ สู้ คือว่าพี่น้องเนาะ หาบ่กินบ่ใช้มันก็รวยตายซั่นล่ะ คนเฮาแม่นบ่ มันบ่มีแนวหนึ่งก็มีแนวออกคือเก่า แม่นบ่ เป็น แล้วก็เสียนั่น แล้วก็เสียนี่ ตามนั่นจ้ะ ชีวิตไม่สิ้นก็ดิ้นกันไป เพื่อนๆ ผู้ใดเบิ่งคลิปนี้แล้วนั่นน่ะ ตนยายซีกะติดตามให้แหน่เด้อจ้ะ กดติดตามชีวิตแม่เลี้ยงเดี่ยวอยู่ในฝรั่งเศส บ่มีผัว อยู่แบบใด ที่บอกให้ฟัง นี่ล่ะ ค่าไฟมากะอารมณ์เสียหูอื้อ เฮ็ดงานมาเมื่อยๆ แทนที่ว่า มึงมีอัน ถืกอัน หยังก็ ถืกอันลอตเตอรี่อิหยังให้ว่าใครแน่นอนนี่ บิลมาแม่นะพี่น้องเอ้ย 500 กว่ายูโรอันนี้ พ่อแม่พี่น้องเอ้ย จักเขาคิดผิดหรือคิดถูกบุ มันเขามาหลอกลวงบุ ปานนั้นละว่า บริษัทเจ้าของถืกว่าซั่น เอาไปมา มาชาร์จเฮาขึ้นหูอื้อเลยจ้ะ มื้อใดมื้อหนึ่งเถาะ กลับไปอยู่เมืองไทย ส่งยากหลาย เห็นบ่ อิหยังก็ยาก เห็นบ่พี่น้อง เพื่อนๆ ยายซีกลับไปอยู่เมืองไทย อัน ต้อนรับยายซีบ่ ไปอัน หาส่อนฮวกส่อนอีกะปูกินอยู่บ้านเฮาสิบ่มีความสุขกว่าเดิมแม่นบ่ อยู่นี่อิหยัง เมืองกิน เมืองใช้เงินจ้ะ สมัยตะกี้คือบ่เห็นมาเดือดร้อนค่าไฟจังซี้ ส่อนฮวกส่อนแมงงำมากิน ไปคอยกุจี ไต่แมงจีนูน แหย่ไข่มดแดง ขั่วบักหอย แหย่หูกบหูเขียด ยายสิเฮ็ดมาเบิดแล้วจ้ะ เป็นเด็กน้อย เอากระจกไปแหย่เข้าตะเว็น เจ้าเคยเป็นบ่ หักกระจกแตกน่ะ ไปแหย่ใส่ตะเว็นให้มันสะท้อนเข้าหู เฮาก็เอาคันเบ็ดกับอ้าย ไปเกาะออกมาจ้ะ ได้ทั้งกบทั้งเขียดพี่น้อง ได้มาหมก ได้มาหยังจ้ะ ยายสิลุยมาเบิดแล้วเด้อ สู้ มีผู้ใดตั๋วได้ดอก ชีวิตเป็นบ้าน ยายสิเป็นคนบ้านนอก รู้จักเบิด ยามมื้อเช้าแม่พา สั่งแม่พาไปเก็บเห็ด ไปแต่ตี 5 ย้านหมู่เอาก่อนพี่น้อง ปูนเพื่อไปฮอดป่า 6 โมงเช้า แจ้งพอดี ไปหาก่อนเขา ไปซ่าคนอื่นไปเก็บก่อน เป็นนี่พี่น้อง เก็บเห็ดแหน่ ทั้งแม่พาไป เก็บเห็ดแหน่ ขั่วกุดจี่แหน่ ขั่วกุดจี่กัน ขั่วนี่ของกูเด้อ ของกูเด้อเนี่ย พ่อไว้พี่น้อง เป็นบ่พวกเจ้า 8 โมงเช้า 9 โมงเช้ามาฮอดบ้าน แกงเห็ด ขั่วกุดจี่ กินข้าวไง ยายสิเป็นคนนั่นจ้ะ แม่พาไปเฮ็ด พาไปหา เว้าแล้วก็ได้ บ่เห็นมาได้จ่มค่าไฟแพงจังซี่พี่น้องเอ้ย จ่มค่าไฟแพงก็กินแซ่บคือเก่าจ้ะ เรื่องกินแซ่บตลอด แต่ก็อยากบอกให้เพื่อนๆฟังซื่อดอก ให้กำลังใจยายซีซีแหน่เด้อจ้ะ นี่แม่นค่าไฟแพงย้อนมาสมัครยูทูบนี่บุ เสียบแบตแล้วเสียบแบตอีกจ้ะ เดี๋ยวก็ไปเบิ่งเพื่อนแหน่ เดี๋ยวก็ไปเบิ่งผู้นั้นแหน่นี่แหน่ เสียบแบตตลอด เสียบแบตตลอดแม่พี่น้องเพื่อนๆ เห็นบ่ เนี่ย ช่วงยายซีซีหยุดงานมา 3 เดือนกว่าน่ะ ยายซีเริ่มเฮ็ดยูทูบจ้ะ ยูทูบ สมัครยูทูบนะ ค่าไฟหูอื้อเลย โอ้ย อันยังบ่ได้ผ่านยูทูบ ค่าไฟหูอื้อเลยแม่เพื่อนๆ จ้ะ เท่าใดซั่นเด้ กฐิน เนี่ยเปีย อดสาเบิ่งเด้อเพื่อนๆ เด้อ ผู้ใดเบิ่งจบผู้นั้นเก่งเด้อจ้ะ ผู้ใดเบิ่งจบผู้นั้นฮักยายซีซีเด้อ ครับ อารมณ์บ่จ่อยก็แซ่บคือเก่าจ้ะ ครับ โนโกแถมไก่อีกละ นอนหลับบ่บุเพื่อนๆ เอ้ย ปวดหัวเลย ปั่นเขาถือกระชากกระเป๋ารถ เงินเดือน 1,000 กว่า เสียค่าไฟอัน 500 กว่า ครึ่งเดือน เพื่อนๆ จ้า พี่น้องจ้า ยายสีเซาส่ำนี่ล่ะจ้า จ่มให้ฟังแล้ว เพื่อนๆ กะมาให้กำลังใจแหน่เด้อจ้า รักน้อยๆ ขอให้นานๆ มาปลูกตะไคร้ให้หลายๆ ต้นแหน่เด้อจ้า เพื่อนๆ จ้า ผู้ใดมีต้นตะไคร้หลายๆ ก็มาปลูกให้แหน่ ก็มีละจ้ะ ขอบคุณพี่น้องทุกผู้ทุกคนที่มาติดตาม มาให้กำลังใจด้วยจ้ะ นั่นล่ะ ขอบคุณทุกผู้ทุกคน ยายสีก็ยินดีต้อนรับเพื่อนใหม่ที่จะเข้ามาเป็นเพื่อนกันเด้อจ้ะ สู้ๆ กันไป ไป สู้ๆ เลิฟๆ ทุกคนนะคะ ส่ำนี้เลยจ้ะ พ้อกันคลิปหน้าจ้ะ บ๊ายบาย